আসসালামু আলাইকুম এভরিওয়ান, আপনারা সবাইরে স্বাগত আমার page lifestyle details by Sharmin. তো আজকে আপনারার সামনে লইয়া আইলাম টাকি মাছর ভর্তা, মানে আমরা সিলেটি ভাষায় এটারে কওয়া হয় চেং মাছ। তো এখানো দেখতে পাররা আমরা চাইর পিস বড় বড় চেং মাছ নিছি। এখন এটারে হলুদ গুঁড়া, মরিচ গুঁড়া, বাখর দিয়া আমরা বালা করি মাখাইলিমু আর লবণ দিয়া। তো বালা করি এখানো মাখানি অই গেছে। আর এখন একটা ফ্রাইং প্যান লওয়া অই গেল এখানো, আর একটু পরিমাণে তেল ডালিয়া দেওয়া অইলো। এখন এখানো সবগুলা মাছ দিলাইতে অইবো বাজার লাগি, আর মাছগুলারে বাজিলতে অইবো। তো মাছ বাজা শেষ, আমরা অফ ক্যামেরা থাকি মাছ বাজিয়া লই আইছি। আমরার মাছ বাজা প্রায় কমপ্লিট অই গেছে। আর আজকে আমার ভয়েস যদি কোনো জায়গাত আপনারার গেছে খারাপ লাগে, তে ক্ষমা দৃষ্টিতে দেখবা, কারণ আজকে আমার গলার বারোটা বাজে। আর সকলে প্লিজ দোয়া করবা। আর এখন এখানো শুকনা মরিচ ডালিলিমু আমরা। অউ সেম মানে তেলো শুকনা মরিচ বাজিয়া নিমুগি। যে যতটুকু জাল খাইন, অউ আন্দাজে শুকনা মরিচটা বাজিয়া নিবাগি। এটা আপনারার উপরে ডিপেন্ড করে। আর অউ তেলো আবার আমরা কাটা পিয়াইজ বাজিলিমু। তো কাটা পিয়াইজটারে দেখতে পাররা যে বাজা অর, গুটানাটা দেওয়া অর বালা করি। এখন মাছর গোসা ফালানির ফালা। যেহেতু এটা মাছর ভর্তা, সেহেতু গোসা না ফালাইলে তো অইতো নায়। তো বালা করি আগে দেখিয়া গোসাটা ফালাই দিতে অইবো। তো মাছর গোসা ফালানি শেষ। এখন পিয়াইজ অউ বায়দি আমরার বাজা অই গেছে, একটু পরিমাণে লবণ দিলাইরাম স্বাদ বাড়ানির লাগি, কারণ আমরার গেছে মনো অইছে মাছ বিরানো একটু লবণ কম অইছে। আর এখন এখানো পিসা রসুন আর পিসা আদা দিছি আমরা একটু পরিমাণে। এখন সবগুলারে মিক্সড করিলিমু। আর এটা কিন্তু বাজা মাছর ভর্তা অ্যাকচুয়ালি, এটা কাঁচা মাছর ভর্তা নায়, বা যে মাছ বাজার পরে আর মানে বাজা লাগতো নায় কিছু, এলা কিছু নায়। এটা সম্পূর্ণরূপে ভর্তাটা বাজিয়াউ বানাইতে অইবো। তো এখানো দেখতে পাররা যে মাছ দেওয়া অই গেছে, শুকনা মরিচও দেওয়া অইছে। এখন সবগুলারে গুটানাটা দেওয়া লাগবো। আর মজা বাড়ানির লাগি, মানে স্বাদটা বাড়ানির লাগি তো ধইন্যা পাতা দেওয়াও লাগবো। আর এখন প্রায় আমরার মাছর চাটনিটা অওয়ার পথে, মানে অলমোস্ট ডান আর কি। তো এখন আমরা একটা প্লেটো উঠাইলিমু, উঠাইয়া আপনারার সামনে পরিবেশন করিলিমু। আশা করি আপনারার গেছে এই রেসিপিটা ভালা লাগছে। আমরারে অলওয়েজ সাপোর্ট করবা, আমরারে like, comment, follow and share দিবা অবশ্যই। আর আজকের মতো অতটুকু। আর কেউ ট্রাই করলে অবশ্যই কমেন্ট বক্সো জানাইবা আমরারে। আসসালামু আলাইকুম, আল্লাহ হাফিজ।